로드 추월하면 뭐합니까? 의미도 없는 거 초추월 당할 건데. 해 떨어지니까 이제 슬슬 추워지는데요. 시리즈는 유혹하지만 그냥 가겠습니다. 강아지 진짜 투박하게 생겼다. 이상하게 진짜 이게 웃긴 게 항상 이렇게 해 떨어질 만하지 슈퍼카드로 막 롯데가 자전거 타는 하루 중에 일가 중에 제일 힘나는 것 같아요. 왜 그러지? 여러 유튜버들도 다 그러더라고요. 라이딩 하시는 분들. 거짓말처럼 안장통도 이 시간 되면 조금 줄어드는 느낌도 들고, 해가 떨어지면서 체온에 변화가 생겨서 그런가? 보통 이 시간만 되면 좀 쌩쌩해지는 것 같아요. 그렇다고 해서 뭐 체력이 완전히 좋아지고 이런 단계는 아닙니다. 그냥 기분 탓으로 페달링을 해도 힘이 조금 덜 든다는 생각, 그 정도. 추워요. 해 떨어져서. 어제는 서쪽이라서 해가 지는 거를 봤었는데, 오늘은 동쪽 끝에 와 있다 보니까 해가 산으로 지네요. 오늘은 노을 사진 포기해야 될 것 같습니다. 어제 진짜 노을 사진 진짜 좋았는데. 내가 된다. 그냥 비오 하나는 진짜
아, 해 떨어지고 쌩쌩해진 것 같다고 안장에 오래 앉아서 신나게 페달링 했더니 갑자기 엉덩이 통증이 확 옵니다. 아, 진짜 뷰 좋다. 지난번 울릉도에서 이야기했을 때 영상에도 이야기했었는데 진짜 바다가 동해 바다, 남해 바다, 서해 바다, 울릉도 바다, 독도 바다, 제주도 바다 다 느낌이 달라요. 이게 모래 해변이냐 차이도 있고 바다가 어떻게 생겼냐에 따라서 어릴 때는 이거 매일 보고 자라서 잘 몰랐는데 나이가 들긴 들었습니다. (13km) 남았습니다. 오늘은 핸드폰 충전 잭이 있는 곳으로 속도를 잡아야 되는데 어제는 핸드폰 충전기가 없는 속도를 잡는 바람에 보조 배터리 하나를 충전 완충을 못하고 나왔어요. 제가 핸드폰이랑 액션캠이랑 보조 배터리 2개로 하루를 버티는데 오늘 좀 간당간당합니다. 보조 배터리가 21%인가 남았더라고요. 근데 이번에 핸드폰 아이폰 이거 자전거 여행 다니면서 내비게이션을 하루 종일 들고 다니니까 핸드폰 마탱이 간 것 같아요. 삼성으로
갤럭시도 다시 갈아탈까 합니다. 그 갤럭시는 메모리 카드도 삽입되니까 편집하고 뭐하고 할 때, 그리고 급하게 액션캠에서 급하게 영상을 삭제하거나 메모리 카드 용량이 모자랄 때 핸드폰으로 옮겨서 써야 되는데 그걸 못해요, 아이폰은. 메모리 카드 수량만 자꾸 늘어나고, 메모리 카드가 512를 쓰는데 512가 그렇게 싼 가격도 아니고, 뭐 가격 대비 성능은, 용량이랑 성능은 되게 뭐 저렴한 편이긴 한데, 그래도 메모리 카드 중에서는 제일 비싼 편에 속하다 보니까 개수가 늘어나면 늘어날수록 좀 쓸데없는 소비를 하는 것 같은 그런 느낌. 내가 뭐 24시간 영상만 찍는 것도 아니고 자전거 탈 때만 찍는 건데, 근데 이거 유튜버를 제가 하려고 하는 건 아니고, 저 가족들이랑 저 혼자만의 그냥 영상을 남기기 위해서 이거 영상을 찍고 남기는 걸 시작했는데, 자전거 취미도 그렇고 액션캠 취미도 그렇고 드론도 그렇고 이게 참 재밌는 게 준비하는데 더 많은 비용이 들어간 것 같아요. 자전거도 자전거 액세서리가 자전거 2개 값이 나오고, 액션캠도 액세서리랑 뭐 관련된 뭐 메모리 칩이랑 액세서리 좀 사니까 액션캠 2개는 샀겠어요. 참 요즘 진짜 취미생활 뭐 하나 가지려고 하면 진짜 욕심 없이 내려놓고 즐기기만 하는데도 이 정도인데, 진짜 매니아층 분들이랑 진짜 제대로 시작하는 유튜버 직업으로 하시는 분들은 얼마나 많은 비용이 들어가겠습니까? 뭐 영상 편집도 해야 돼, 컨텐츠 매일 고생해야 되지. 저는 못할 것 같거든요, 시간상으로. 그냥 몰라, 내가 하고 싶은 게 있으면 하는 거는 잘하는데 막 억지로 막 컨텐츠, 억지로가 아니죠, 시청자분들을 위한 서비스니까. 이분은 쉬고 가네요. 나도 쉬고 싶은데 일단은 10km 남았습니다. 일단 50% 했고요. 원래 지금 컨디션이면 10km 40분에 못 와야 되는데, 지금 저 앞에 분, 그 로드분 덕분에 제가 좀 힘을 얻고서 따라왔더니, 어떻게 해서든 따라가려고 노력을 했거든요. 10km, 11km를 40분에 왔네요. 일단 힘 닿는 데까지 가다가 인증센터 도착하기 전에 아마 숙소가 보일 겁니다. 거기 아까 검색하니까 그 주변에만 10개 정도 되더라고요. 호텔이랑 리조트랑. 솔직히 리조트는 지금 다들 사치일 것 같고, 그냥 여기 호텔들은 아마 가격 경쟁이 있어서
저렴한 곳이 있을 겁니다. 그리고 어제처럼 씻고 오늘 입은 자전거 옷이랑 마스크랑 모자랑 간단하게 빨래를 한 후에 좀 늦더라도 늦은 저녁, 어제 저녁 먹으면서 딜링 정말 저녁이 너무 맛있어가지고 자전거 오래 타다가 저녁을 먹으니까 밥이 너무 맛있더라고요. 그리고 그 톡방 지인분이 추천해 주신 곳인데 정말 맛있었어요. 그리고